오늘은 썬부수조 이제 양말 필터예요. 옛날에 진짜 양발 갖고 썼나? 양발 같이 생겼다고 양말 필터라고 하네요. 그래서 총 4개를 샀는데 대자짜리 그다음에 이제 소자짜리를 샀어요. 그래서 그렇게 많이 살 생각은 없었는데 항상 그렇죠. 내 거에 어떤 게 맞을지 모르니까 이제 교체도 해야 되고 빨아야 될 거 아니에요. 빨아야 되기도 하고 그래서 이제 2개를 샀어요. 사이즈를 잘 모르니까 그쵸. 그래서 이거는 굉장히 크네요. 굉장히 크고 소자짜리죠. 이게 소자인가? 봐야겠어요. 이것도 같은 거 같죠? 같은 거고. 짜짜. 이게 대자짜리죠? 입구는 똑같아요. 네, 붙어 있죠, 스티커가. 그래서 이렇게 걸쳐 놓으면 이제 그 이물질이 여기 들어갈 거 아니에요. 들어가면 이것만 건져서 이제 뒤집어서, 그죠? 뒤집어서 빠는 거죠. 빨고 다시 집어넣고 그런 형태예요. 이거 뭐 주셨지? 이게 뭔지 먹는 걸까요? 제가 먹는 걸까요? 이게 뭐지? 넌 서비스를 준 줄 알았더니 서비스가 아니라 그거예요. 저거 나 이뻐서 나 서비스를 준 줄 알았네. 이게 뭐냐면 비료랑 2탄이에요. 2탄 고체 2탄 12개 써있죠. 그래서 물속에 넣으면 이제 저거 되는 거죠. 활성화 되는 거죠. 우선 이거부터 한번 설치를 해볼까. 이거부터 보여드려야죠. 그리고 손에 안 닿으니까. 또 물 묻으면 손에 이제 이거 닿을 거 아니에요. 수초 2탄 뭐 2탄이 이거겠죠. 영어로 써 있어서 워터. 영어를 모르기 때문에 무식하여. 어디갔어? 따는 게 안 보여요. 따는 게 어딨냐? 일단 가위로 따서 짠, 여기 지금 이렇게 땄어요. 이렇게 이게 2탄이에요. 그리고 여기 이제 비료예요. 12개 가까이 이제 보여드릴게요. 여기 이제 미리 꺼내놨죠. 제가 이렇게 생겼어요. 그래서 이거 집어넣으면 한동안, 그쵸? 한동안 2탄 역할과 비료 역할을 해주는 거죠. 다른 것도 갖고 있는데 그냥 1200원 밖에 안 하니까, 그쵸? 12개에 1200원이에요. 그래서 2개에서 2400원이죠. 그래서 가격이 착하니까 한번 사봤어요. 요즘은 2탄도 잘 안 하는데 그냥 사본 거죠. 아무튼 저거 사면서 그 썬푸스조 한번 해봐야겠죠. 일단 넣었어요. 뭐 기포 같은 거는 아직 발생하지 않고 시간이 지나야지 발생할 것 같아요. 이게 천천히 발생해야지 한 번에 그 왜 비타민, 그 사람 먹는 비타민처럼 확 번지면 소용이 없겠죠. 아주 천천히 작용할 것 같아요. 그래서 이제 봐서 괜찮다 싶으면, 그죠? 갑자기 그냥 식물이 폭풍적으로 폭풍 번식하면 오 좋은데 하고 제가 또 올리겠죠. 아무튼 이거는 이제 됐고, 이제 썬프 한번 설치해 보도록 해보겠습니다. 와, 미쳤는데요. 저 이거 그냥 생각 없이 샀는데 소음 문제를 해결했어요. 지금 하나도 안 들리죠. 와, 소음이 하나도 안 들려요. 여기서 소음이 엄청나게 80데시벨이 났잖아요. 소음이 하나도 안 나요. 와, 대박. 그리고 여기도 이렇게 깨끗하게 여기서 걸러져서 이쪽으로 가는 거죠. 와, 소음이 발생 안 하는 게 장난 아니네요. 지금 소음이 하나도 안 나죠? 와, 대박이네요. 그래서 소음이 하나도 안 나고 이 구멍이 짧으면 안 돼요. 구멍이 지금 40mm 짜리거든요. 구멍이 작으면 안 될 것 같아요. 젓가락으로 대충 넣었어요. 소리가 하나도 안 나요, 진짜.
우리의 내 잃어버린 소리가 더 많이 나고요. 그러네요. 야, 대박입니다. 오늘 영상은 굉장히 해피하게 끝내네요. 그래서 제가 만든 게 소음 나는 문제가 가장 심각했는데, 그걸 한 방에 해결했네요. 오늘 영상은 여기까지 하겠습니다. 감사합니다.